بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله صلى الله عليه وسلم. އެންމެހާ ލޮބުވެތި ކުޑަކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދުވެސް ތިކުދިންނާ ބައްދަލުކޮށްލީ ރީތި ވާހަކައެއް ކިޔާދިނުމަށްޓަކާ. މިހާރު އަހަރެމެން ކިޔަމުން ގެންދާ ވާހަކަޔަކީ ކޮބާ؟ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ދޯ؟ ކުރީ ދެ ދުވަހުވެސް ވާނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ކިޔާފަ ދޯ؟ އަދިވެސް އެ ވާހަކަ އެއްކޮށެއް ނުވެ ނިމޭ ދޯ؟ އިރާދަކުރެއްވިޔާ މިއަދު ވާނެ ވާހަކަ އެއްކޮށް ނިންމާލަން. ތިކުދިން މިހާރު ހަނދާނުގަ އެބަހުރިތަ ކުރީގަ އެ ވާހަކައިގަ ވެފައި ގޮތް؟ ކުރު ގޮތަކަށް ކިޔާދިންތަ ތިކުދިންނަށް ވީ ގޮތް؟ އެންމެ ފުރަތަމަ ޔޫސުފްގެފާނު ސަހަރާ ތެރެއަށް ގެންދެވެނީ ދޯ، ޔޫސުފްގެފާނުގެ ބޭބެމެންތައް ދޯ، ބޭބެމެންނާ އެކީގަ. ދެން ކޮންމެއަކަސް ޔޫސުފްގެފާނު ބޭބެމެންތައް ޔޫސުފްގެފާނު ވަޅަކަށް ލަނީ ދޯ. ދެން ވަޅަށް ލުމަށްފަހުގަ ބޭބެމެންތައް މިދަނީ ބައްޕަ ކައިރިއަށް ގެޔަށް ދޯ. ދެން އެއަށްފަހުގަ ސަހަރާ ތެރޭގަ ހުރި ވަޅުގަ މިހުރި ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ވަޅު ކައިރިން ދަތުރުކުރަމުން ދިޔަ ގާފިލާއެއް ދޯ، ނުވަތަ ބަޔަކު. ދެން އެމީހުންނަށް ޔޫސުފް ޢަލައިހިއްސަލާމް ފެނިގެން ނެގީ އެ ވަޅުން ދޯ. ނަގާގެން ދެން އެމީހުން މިސްރުގެ ބާޒާރަށް ގޮސް ޔޫސުފް ޢަލައިހިއްސަލާމް ވިއްކާލަނީ މިސްރުގެ ރަސްގެފާނުގެ ވަޒީރަކަށް ދޯ މި ވިއްކާލަނީ، ޢަޒީޒަށް ދޯ. ދެން ކޮންމެއަކަސް ދެން މި ބުނާ ވަޒީރުގެ ގެކޮޅުގަ ދޯ، ރަސްގެފާނުގެ ގަނޑުވަރު ތެރޭގަ އެއްކަލަ ޔޫސުފް ޢަލައިހިއްސަލާމް ބޮޑުވަމުން ބޮޑުވަމުން ދިޔައީ ދޯ. ދެން ކަންތައް ވެގެން ދިޔަ ގޮތަކީ ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ބަލާ ބޮޑުކުރަމުން ގެންދިޔަ ވަޒީރުގެ އަނބިކަމަނާ ދޯ، ޖެހުނު ކޮންމެސް މައްސަލައެއްގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ނުވަސް ކުރާ ކުށަކަށް ޔޫސުފް ޢަލައިހިއްސަލާމް މި މީހުންނަށް އަދަބު މި ދެނީ ދޯ. ޔޫސުފް ޢަލައިހިއްސަލާމް އެންމެ ފަހުން މި ހަދަން ޖެހުނީ ކިހިނެއް؟ ވަޒީރު އަންގައިގެން ޔޫސުފް ޢަލައިހިއްސަލާމް އެންމެ ފަހުން ޖަލަށް މި ދާން ޖެހުނީ ދޯ. އެކަމަކު އެއީ ޔޫސުފް ޢަލައިހިއްސަލާމް ނުވަސް ކުރާ ކުށަކަށް ދޯ އެއީ. ޔޫސުފް ޢަލައިހިއްސަލާމް ބެލި އެ ވަޒީރުގެ އަނބިމީހާ ކޮންމެސް ދޮގެއް ހަދާގެން ދޯ، ޔޫސުފްގެފާނު ނުބައި ކަމެއް ކުރަން އުޅުނީ ކިޔަން ދޮގެއް ހަދާގެން އެންމެ ފަހުން އަދަބެއްގެ ގޮތުގަ ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލަށް މި ދާން ޖެހުނީ ދޯ. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް ޖަލުގަ ހުއްޓަ ރަސްގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ ހުވަފެންފުޅެއް ދޯ. ދެން އެ ހުވަފެންފުޅު މާނަކުރާކަށް ނޭނގުނު އެއްވެސް މީހަކަށް. ދެން އެންމެ ފަހުން ކުރިން ޔޫސުފް ޢަލައިހިއްސަލާމާއެކީގަ ޖަލުގަ ހުރި މީހަކަށް މި ހަނދާންވަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް ވަރަށް މޮޅަށް ހުވަފެން ތަޢުބީރު ކުރާ ކަމަށް ދޯ، ހުވަފެން މާނަ ކުރާ ކަމަށް. ދެން އެވަގުތު އެތަނުގަ ހުރި މީހަކު މި ބުނާ ޖަލުން ސަލާމަތްވި މީހާ މި ބުނަނީ ރަސްގެފާނު ކައިރި ތިމަންނައަށް އެނގޭ ވަރަށް މޮޅު މީހެއް ދޯ. ޔޫސުފް ޢަލައިހިއްސަލާމަކީ ވަރަށް މޮޅަށް ހުވަފެން ތަޢުބީރު ކުރާ މީހެކޭ ދޯ. ދެން މި މީހާ އެންމެ ފަހުން މި އަންނަނީ ޖަލަށް އައިސް ޔޫސުފް ޢަލައިހިއްސަލާމް ކައިރީގަ މި ވާހަކަ މި ކިޔާދެނީ ދޯ. އެހިސާބުން ވާހަކަ މިހާރު ގޮސް އޮތީ ދޯ. އެހެންވީމަ، ކޮންމެއަކަސް ރަސްގެފާނުގެ އަމުރުފުޅަށް އެއްކަލަ ކުރީގަ ޖަލުގަ އުޅެފަ ހުރި މީހާ މި އަންނަނީ ޖަލަށް. އަންނަތަނުން އޭނައަށް މި ފެންނަނީ ޔޫސުފް ޢަލައިހިއްސަލާމް. އެމީހެއް ހަނދާންވާނެ ދޯ ކުރީގަ އެ ޖަލެއްގަ ޔޫސުފް ޢަލައިހިއްސަލާމާ އެކީގަ އެމީހާ އުޅުން ވިއްޔާ ދޯ. ވަރަށް ހަނދާންވާނު ކުރީގެ މާޒީ ދޯ. ދެން ކޮންމެއަކަސް އެމީހާ އައިސް މި ބުނަނީ އޭ ޔޫސުފް ޢަލައިހިއްސަލާމޭ. ރަސްގެފާނަށް ހުވަފެންފުޅެއް ފެނިއްޖެ. އެ ހުވަފެންފުޅަކީ ވަރަށް ތަފާތު ހުވަފެންފުޅެކޭ. އެ ހުވަފެންފުޅުގަ ފެންނަނީ ހިކި އަނަރޫފަވެފައިވާ ހަތްގެރިޔާ ފަލަ ހަތްގެރިއެއް. މިކަހަލަ ތަފާތު ހުވަފެންފުޅެއްގެ ވާހަކަ ޔޫސުފް ޢަލައިހިއްސަލާމަށް މި މީހުން މި ކިޔާދެނީ ދޯ. އަދި ހިކި ހަތްކުރާގަނޑާ ރޯ ހަތްކުރާގަނޑޭ އެ ހުވަފެންފުޅުގަ ރަސްގެފާނަށް މި ފެނިވަޑައިގަންނަވަނީ. ކޮންމެއަކަސް މި ހުވަފެންފުޅުގެ މާނަ ވަގުތުން ޔޫސުފް ޢަލައިހިއްސަލާމް ކިޔާދެއްވާފި. ޔޫސުފް ޢަލައިހިއްސަލާމް މި ބުނަނީ، ކުރިޔަށް އޮތް ދުވަސްތަކާ މެދުގަ ވަރަށް ބޮޑަށް އެބަ ފަރުވާތެރި ވާން އެބަ ޖެހޭ. ކުރިޔަށް މިއޮތް 7 އަހަރު އެއީ އަހަރެމެން ކުރާ ދަނޑުގޮވާމުން، ދަނޑުވެރިކަމުން މޭވާޔާ ތަރުކާރީ ލިބޭނެ އަހަރުތަކެއް. ދެން އެ 7 އަހަރަށް ފަހުގަ އަންނާނެ ބަލި ތަދު މަޑުކަމުގެ 7 އަހަރު ދޯ. އެ 7 އަހަރު ޖެހޭނީ ކުރީގަ އެދިޔަ 7 އަހަރުން ހޯދި މޭވާތަކާ ތަރުކާރީތައް އެ 7 އަހަރު ބޭނުން ކުރަންށޭ ޖެހޭނީ. އެހެންވީމަ، މިގޮތަށް އަހަރެމެން އެބަޖެހޭ އުޅުން ބަހައްޓަން. މިއީ މި ހުވަފެނުގެ މާނަޔަކީ، މި ހުވަފެނުގެ ތަޢުބީރަކީ. ދެން ކޮންމެއަކަސް ރަސްގެފާނު ކައިރިއަށް ގޮއްސަ އެއްކަލަ މީހާ މި ކިޔާދެނީ ޔޫސުފްގެފާނު ހުވަފެން ތަޢުބީރު ކޮށްދީފިޔޭ، މިގޮތަށޭ ހުވަފެނުގަ މި ބުނާ ވާހަކަޔަކީ. އެހެންވީމަ ކުރިޔަށް 7 އަހަރު އެބަޖެހޭ ވަރަށް ފަރުވާތެރިކަމާ، ވަރަށް ވިސްނުންތެރިކަމާއެކުގަ ދަނޑުވެރިކަން ކުރަން، ދަނޑު ގޮވާން ކުރަން، އެ ހުރިހާ އެއްޗެއް އެބަޖެހޭ ރައްކާ ކުރަން. އަދި ދެން އެ ފަހުގަ ޖެހިގެން އަންނަ 7 އަހަރު އެއީ އެއްވެސް ވަރަކަށް ކާނެ ބޯނެ ތަކެއްޗެއް ނުލިބޭނެ 7 އަހަރެއް. އެހެންވީމަ އެ 7 އަހަރު މި ބޭނުން ކުރަން މި ޖެހެނީ ކުރީގަ އެދިޔަ 7 އަހަރު ރައްކާ ކުރި އެއްޗިއްސެއް. ދޯ؟ މިގޮތަށް ކޮންމެއަކަސް ރަސްގެފާނަށް މި ވާހަކަތައް ކިޔާދީފަ ރަސްގެފާނު ވަރަށް ހައިރާން ވެއްޖެ އެ ވާހަކަތައް އަޑުއަހާފަ. ރަސްގެފާނު ބުނެފި އެހެންވީމަ ތި ޔޫސުފް ގެނެސްބަލާށޭ ނިކަން މިތަނަށް. ރަސްގެފާނުގެ ގަނޑުވަރަށް ޔޫސުފް ޢަލައިހިއްސަލާމް ގެނެވިއްޖެ. ދެން އެންމެ ފަހުން ޔޫސުފްގެފާނު ބޭނުންފުޅުވި ރަސްގެފާނު އަރިހުގަ މި ދަންނަވަނީ، ތިމަންނަ ބޭނުން ވަނީ ތިމަންނަ މި ކުށެއް ކޮށްގެން ޖަލަށް ލެވިފަ ހުރި މީހެއްތޯ ނުވަތަ ނޫންތޯ ބެލުމަށޭ. ދެން އެންމެ ފަހުން ރަސްގެފާނު މައްސަލަ އަލުން މި ބަލަނީ. ބަލާއިރުގަ ޔޫސުފްގެފާނުގެ އެއްވެސް ކުށެއް ނެތްކަމަށް އެންމެ ފަހުން މައްސަލަ މި ނިމެނީ. މުޅި އެއްކޮށް ރަސްގެފާނު މި ޔޫސުފް ޢަލައިހިއްސަލާމަށް ހިތްވަރުދީ، ޔޫސުފް ޢަލައިހިއްސަލާމް އެއްކޮށް ޖަލުން މިނިވަން ކުރެއްވި. ކޮންމެއަކަސް މިހެން ކަންތައް ވުމަށް ފަހުގަ ރަސްގެފާނު ވަރަށް ލޯބިވެއްޖެ ޔޫސުފް ޢަލައިހިއްސަލާމް ދެކެ. އެ ކީއްވެ؟ އެކަލޭގެފާނުގެ ވިސްނުންތޫނުކަމާ، އެކަލޭގެފާނުގެ ކިޔަމަންތެރިކަމާ، މި ހުރިހާ ކަމަކުން ރަސްގެފާނު ޔޫސުފް ޢަލައިހިއްސަލާމް ދެކެ ވަރަށް ބޮޑަށް ލޯބިވެއްޖެ. އިނގޭ؟ ދެން ރަސްގެފާނު މި ބުނަނީ ޔޫސުފް ޢަލައިހިއްސަލާމޭ، ކޮން ކަމެއް ހެއްޔޭ އަހަރެމެންނަށް ކޮށްދެވޭނީ؟ ކުރިޔަށް މިއޮތީ އަހަރުތަކެކޭ، މި އަހަރުތަކުގަ އެބަޖެހޭ ޚަޒާނާތައް ހުރިހާ ކާތަކެތިތައް އެއްކުރަން އެބަޖެހޭ. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް މި ބުނަނީ، ތިމަންނާ ވެދާނަމޭ ޚަޒާނާގެ ވެރިމީހަކަށް. ރަސްގެފާނުގެ ހުރިހާ މުދާތަކާ ހުރިހާ ޚަޒާނާތައް ބަލަހައްޓާ ބެލެހެއްޓުންތެރިޔަކަށް ތިމަންނަ ވެދާނަމޭ. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް މިގޮތަށް ބުނުމުން ރަސްގެފާނު ވަރަށް އުފާފުޅުވެއްޖެ. ރަސްގެފާނު ވަގުތުން އަންގާފި. ދެން މީގެ ފަހުން ޚަޒާނާ ބަލަހައްޓާ މީހަކީ، ޚަޒާނާ ބެލެހެއްޓުމާ ހަވާލުވެ ހުންނާނެ ފަރާތަކީ ޔޫސުފް ޢަލައިހިއްސަލާމް ކަމަށް ދޯ؟ އެހެންވެ ޔޫސުފް ޢަލައިހިއްސަލާމް އެހިސާބުން ފެށިގެން އެ ވެގެން ދިޔައީ އެންމެ ބޮޑު ވަޒީރެއްގެ ގޮތުގަ ދޯ އެ ވެގެން ދިޔައީ. ހުރިހާ ތަކެއްޗެއް ބެލެހެއްޓުމާ ހަވާލުވެ މިހުރީ ޔޫސުފް ޢަލައިހިއްސަލާމް. އެހެންވީމަ، ކުރިޔަށް މިއޮތް 7 އަހަރުގަ ދަނޑުވެރިކަމުން އެ ލިބޭ ހުރިހާ މޭވާތަކާ، ތަރުކާރީތަކާ، ހުރިހާ އެއްޗެއް ރަސްގެފާނުގެ ގަނޑުވަރުގަ ގުދަނުގަ ހުރިހާ އެއްޗެއް ޖަމާކުރެވޭނެ ދޯ؟ އެ ހުރިހާ ތަކެއްޗެއް ބަލަހައްޓާނީ ކާކު؟ ޔޫސުފް ޢަލައިހިއްސަލާމް ދޯ؟ ދެން އެއަށްފަހުގަ އަނެއް ބާކީ އޮންނަ 7 އަހަރު އެ ހުރިހާ އެއްޗެއް ރައްޔިތުންނަށް ބަހަމުން ގެންދާނީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބެލުމުގެ ދަށުން. އޯކޭ؟ ދެން ކޮންމެއަކަސް ޔޫސުފް ޢަލައިހިއްސަލާމްގެ އިރުޝާދުގެ ދަށުން އެއްކަލަ މި ބަޔާންކުރެވުނު 7 އަހަރު ދަނޑުވެރިކަމާ ހުރިހާ ކަމެއް ކޮށްގެން ބައިވަރު މަންފާތަކާ، ބައިވަރު ތަރުކާރީތަކާ، މޭވާތަކާ އެއްޗެހި އެއްކޮށް ހަދާފި ރަސްގެފާނުގެ ގަނޑުވަރުގަ މި އިންނަ ކޮންތަނަކަށް؟ ގުދަނަށް ދޯ؟ ފުށާ، ހަނޑުލާ ދޯ؟ މިހެން ގޮސް ބައިވަރު ތަކެތި އެއްކޮށްފި އިނގޭ. ދެން ކޮންމެއަކަސް ދުވަސްތައް ފާއިތުވަމުން ގޮއްސަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅު ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ވެސް އެބަ ދުނިޔޭގަ އަދިވެސް އެބަ ހުންނެވި. ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ޢާއިލާ ބޭފުޅުންނާއެކުގަ މި އުޅުއްވަމުން މި ގެންދަވަނީ އެކަލޭގެފާނުގެ ދަރިންނާއެކުގަ. އެއްކަލަ އަދި ތިބޭނެއްނު ޔޫސުފް ޢަލައިހިއްސަލާމް ފިޔަވާ ބާކީ ތިބޭނެއްނު އަދި ބުންޔާމީނާ އަދިވެސް އެކަލޭގެފާނުގެ ބޭބެމެންތައް ދޯ؟ އެ ބޭބެމެންނާ އެކީގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް މި އުޅުއްވަމުން މި ގެންދަވަނީ. އިނގޭ؟ ދެން މިހެން އުޅުއްވަމުން ގެންދަވަނިކޮށް، އެއްކަލަ 7 އަހަރު ފާއިތުވުމަށްފަހުގަ އަންނާނެއްނު އެއްކަލަ ތަދުމަޑުކަމުގެ އަހަރުތައް ދޯ؟ އެއްކަލަ ކާއެއްޗެހި ލިބުން އުނދަގޫ ދުވަސްތަކެއް އަންނާނެއްނު ދޯ؟ މަދުވާ ދުވަސްތަކެއް އަންނާނެއްނު. ދެން މި ދުވަސްތަކުގަ މި ހަދަން ޖެހޭ ގޮތަކީ ހުރިހާ އެންމެން ވެސް މި ދާން ޖެހެނީ ރަސްގެފާނު ކައިރިއަށް ދޯ؟ ރަސްގެފާނުގެ ގަނޑުވަރަށް. އެ ރަސްގެފާނުގެ ގަނޑުވަރުން ކާއެއްޗެއް ހުރިހާ ފެމެލީތަކަށް ހުރިހާ ރަށްރަށަކަށް ބަހަމުން ގެންދާނެ. އިނގޭ؟ ދެން އެހެންވީމަ، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ހުރިހާ ދަރިކަލުން، ބުންޔާމީން ބަހައްޓާފަ ހުރިހާ ދަރިކަލުން ކައިރީގަ މި ބުނަނީ ދާށޭ ރަސްގެފާނުގެ ގަނޑުވަރަށް ދަތުރު ހަދާފަ މިޞްރަށް ދާށޭ ދޯ؟ ގޮއްސަ ރަސްގެފާނުގެ ގަނޑުވަރުން ކާއެއްޗެއް ހިފައިގެން އަންނާށޭ. ދެން ކޮންމެއަކަސް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ދަރިކަލުންތައް އެއްކަލަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެމެންތައް މިއޮން އައީ ކާއެއްޗެހި ބަލާ މިޞްރަށް. އިނގޭ؟ އާތަނުން ޔޫސުފްގެފާނު ދޯ ކާއެއްޗިހި ބެހުމާ ހަވާލުވެ މި ހުންނަނީ. ޔޫސުފް ޢަލައިހިއްސަލާމަށް ފެނިއްޖެ އެކަލޭގެފާނުގެ ބޭބެމެންތައް ދޯ؟ އެކަލޭގެފާނަށް ހަމަ ފެނުމާއެކުގަ އެނގިއްޖެ އެއީ އެކަލޭގެފާނުގެ ބޭބެމެންކަން ދޯ؟ وجاء إخوة يوسف فدخلوا عليه فعرفهم وهم له منكرون. ކޮންމެއަކަސް ޔޫސުފްގެފާނަށް އެނގިއްޖެ އެއީ ޔޫސުފްގެފާނުގެ ބޭބެމެންތައްކަން ދޯ؟ އެކަމަކު ތިކުދިންނަށް އެނގޭތަ؟ ބޭބެމެންނަކަށް ނޭނގުނޭ އެއީ ޔޫސުފް ޢަލައިހިއްސަލާމްކަން. އެ ކީއްވެ؟ އެއީ ބޭބެމެންނަށް ޔޫސުފްގެފާނު އެންމެ ފަހުން ފެނިފަވަނީ ވަރަށް ކުޑަކޮށް ހުއްޓައެއްނުން ދޯ؟ ޔޫސުފްގެފާނު ކުޑަކުޑަ ކުއްޖެއްގެ ގޮތުގަ ހުއްޓައެއްނުން ދޯ؟ ދެން ޔޫސުފްގެފާނު މިހާރު ބޮޑުވެފަ ހުރީމަ ނޭނގޭނެއްނު އެއީ ކާކު ކަމެއް ދޯ؟ އެހެންވެ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެމެންނަކަށް ނޭނގުނު އެއީ ޔޫސުފްގެފާނު ކަމެއް އެތާ މީހުންނަށް ކާތަކެތި ބަހަން އެހުރީކީ ދޯ؟ ވަޒީރަކީ އެއީ ޔޫސުފްގެފާނު ކަމެއް ނޭނގުނު. ދެން ކޮންމެއަކަސް މި މީހުން އައިމަ ޔޫސުފްގެފާނު މި މީހުންނާ ވާހަކަ ދައްކަން ފަށާފި، ހާލު އަހުވާލު އަހަން ފަށާފި، ކިހިނެއް ހެއްޔޭ އަހަން ފަށާފި، ކާތަކެތި ކޮންމެއަކަސް މި މީހުން ކާތަކެތި ބޭނުންވާ ވާހަކަ ބުނީމަ، ޔޫސުފް ޢަލައިހިއްސަލާމް މި މީހުންނަށް ކާތަކެތި ދިނުމަށް އަމުރު ކުރައްވާފި ދޯ؟ ދެން މި މީހުންނަށް ވަރަށް ރަނގަޅަށްވެސް ޔޫސުފްގެފާނު ކަމޭ ހިއްތަވާފި އިނގޭ. ދެން އެއަށްފަހުގަ ޔޫސުފްގެފާނު މި މީހުން ކައިރީގަ މި ބުނަނީ، މި އާއިލާގަ ތިބި ހުރިހާ އެންމެން ހެއްޔޭ މި ކާތަކެތި ބަލާ މިއައީ ދޯ؟ އެއީ އާއިލާގަ ތިބޭ މީހުންގެ ނިސްބަތަށް ބަލާފަ ކާތަކެތި މި ދޫކުރަނީ ދޯ؟ އެހެންވީމަ އާއިލާގަ މީހަކު ހުރިއްޔާ ހުރިހާ އެންމެން ވެސް ޖެހޭނެ ދަތުރު ހަދާފަ ކާތަކެތި ބަލާ އަންނަން ދޯ؟ އެހެން ނޫނީ ނޭނގޭނެއްނު ގިނައިން ގެންދިޔަސް މަދުން ގެންދިޔަސް ދޯ؟ ދެން އެމީހުން މި ބުނަނީ ނޫނެކޭ. އަދި ވާނެ ތިމަންނަމެންގެ ކޮއްކޮއެއް ބުންޔާމީން ދޯ؟ އެ ބުންޔާމީން ވީ ބައްޕަގެ އަރިހުގައޭ، ބައްޕަ ކައިރީގައޭ ދޯ؟ ދެން ޔޫސުފްގެފާނު މި ބުނަނީ، އާ މައްސަލައެއް ނެތޭ. އެހެމަ ދެން އަންނަ ފަހަރަކުން ޖެހޭނީ ބުންޔާމީނަސް ގޮވައިގެންނޭ އަންނަން ދޯ؟ އެ ފެމިލީގަ ތިބި ހުރިހާ އެންމެން ވެސް ގެންނަން ޖެހޭނީ. އޭރުންނޭ ކާތަކެތި ދޫކުރާނީ ދޯ؟ ދެން މިމީހުން ބުނެފި އާ މައްސަލައެއް ނެތޭ، އިރާދަކުރެއްވިޔާ ދެން އަންނަ ފަހަރަކުން ބުންޔާމީން ތިމަންނަމެން ގެންނާނެ. ދެން ކޮންމެއަކަސް ޔޫސުފްގެފާނު މި މީހުންނަށް ވަރަށް ރަނގަޅަށް ކަމޭ ހިއްތަވާ މި މީހުންނަށް އެ ބޭނުންވާ ވަރަށް ކާތަކެތި ދެއްވާފި. ދެން މި މީހުން އެކަމާ އުފަލުން މި އަންނަނީ ރަށަށް. ބައްޕާފުޅު އަރިހަށް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް އަރިހަށް ދޯ؟ އައިސް މި ބުނަނީ ބައްޕާފުޅޭ، އެނގޭ ހެއްޔޭ މިސްރުގަ މިހާރު ކާތަކެތި ބެލުމާ ބެލެހެއްޓުމާ ހަވާލުވެ ހުރި ވަޒީރަކީ ހާދަ ރަނގަޅު ހާދަ މާތް ޞާލިޙު ބޭކަލެކޭ. ވާހަކަ ދައްކާ ގޮތްވެސް ވަރަށް ރަނގަޅޭ، ތިމަންނަމެންނަށް ވަރަށް ބޮޑަށް އަޅާލިޔޭ، ވަރަށް މާތް ރަނގަޅު ޞާލިޙު ބޭކަލެކޭ. އެކަމަކު އެ ވަޒީރު އަންގާފަވޭ ދެން ތިމަންނަމެން ކާތަކެތި ބަލާދާ ފަހަރަކު ބުންޔާމީން ގެންދަން ޖެހޭނެ ކަމަށް. އިނގޭ؟ ދެން ކޮންމެއަކަސް އަހަރުގަ އެ ދޫކުރި ކާތަކެތި އެ ކެއުމަށްފަހުގަ އެތަކެތި ހުސްވެއްޖެ. ދެން އަނެއްކާވެސް ޔޫސުފްގެފާނުގެ ބައްޕާފުޅުގެ ދަރިންތައް، މާނަޔަކީ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ހުރިހާ ދަރިންތައް އަނެއްކާވެސް މިސްރަށް ދިއުމަށްޓަކާ ދަތުރު ހަދާފި. މިމީހުން ބައްޕާފުޅު އަރިހުގަ މިދަންނަވަނީ ބައްޕާފުޅާއި ކުރީ ފަހަރަކު ވަޒީރު ބުނެފައި ވަނީ ބުންޔާމީނު ވެސް ތިމަންނަމެންނާއެކުގަ ގެންދާށޭ ދޯ؟ އެހެންވީމަ މިފަހަރު އެބަޖެހޭ ބުންޔާމީނު ވެސް ގެންދަން ދޯ؟ ދެން އެންމެ ފަހުން ބައްޕާފުޅު ވަރަށް ނަސޭހަތް މި ދެއްވަނީ ދަރިންނޭ ބުންޔާމީނަށް ވަރަށް ބޮޑަށް ބަލައްޗޭ، ބުންޔާމީނުން އަނިޔާއެއް ވެދާނެ. ދެން ކޮންމެއަކަސް މި ހުރިހާ ބޭބެމެންނާއެކުގަ ބުންޔާމީނު ވެސް މިދަނީ ރަސްގެފާނުގެ ދަރުބާރަށް ދޯ؟ ދާއިރުގަ އެތަނުގަ ކާތަކެތި ދޫކުރަން މި ހުންނަ ޚާއްޞަ ވަޒީރަކީ މި ޔޫސުފް ޢަލައިހިއްސަލާމް. ބުންޔާމީނަކަށް ވެސް ނޭނގުނު ފުރަތަމަ ފެންނަތަނުން އެއީ ޔޫސުފް ޢަލައިހިއްސަލާމް ކަމެއް ދޯ؟ ދެން ކޮންމެއަކަސް މިމީހުންނަށް އަނެއްކާވެސް ވަރަށް ރަނގަޅަށް ކަމޭ ހިތާ ވަރަށް ރަނގަޅަށް ކާއެއްޗެހި ދީފި. ދެން އެންމެ ފަހުން ޔޫސުފްގެފާނު ބޭނުންފުޅު ވަޑައިގަތީ ޔޫސުފްގެފާނުގެ އަރިހުގަ ބުންޔާމީން ބަހައްޓަން. އެކަލޭގެފާނު އެންމެ ލޯބިފުޅުވާ ބޭފުޅާ ދޯ އެއީ ބުންޔާމީނަކީ. ދެން އެހެންވީމަ ޔޫސުފްގެފާނު މި ހެއްދެވި ގޮތަކީ އެއްކަލަ ކާތަކެތި މިނަ ކިރަން ހަދަން ގެންގުޅޭނެއްނުން އެއްޗެއް ދޯ؟ ކައްޓާ އަނެއްހެން ބުނާނެ. އޭތި މި ލަނީ ބުންޔާމީންގެ ދަބަސް ތެރެއަށް. ދެން އެއްކަލަ ބޭބެމެންތައް ރަށަށް ދިއުމަށްޓަކާ ދަތުރު ހެދިތަނާ ޔޫސުފްގެފާނު މި އަންގަނީ އެއްކަލަ ކިރަން ބޭނުންކުރާ ތަކެތި ގެއްލިއްޖެ ކަމަށް ދޯ؟ އެ އާލާ ގެއްލިއްޖެ ކަމަށް މި މީހުންގެ ދަބަސް ހޯދާށޭ. އަޅެ ބަލާބަލާށޭ ދަބަސް ތެރޭގަ އޮތްތޯ. ކޮންމެއަކަސް ބެލިއިރުގަ މި އޮންނަނީ ބުންޔާމީން ދަބަސް ތެރޭގަ މި އެއްކަލަ ކިރަން މި ބޭނުންކުރާ އާލާ. އިނގޭ ނުވަތަ އެ ކަށި. ދެން އެހެންވީމަ ޔޫސުފްގެފާނު އެއްކަލަ ވަޒީރު މި ބުނަނީ، އެހެންވީމަ ދެން މީގެފަހުން ބުންޔާމީނަކަށް ރަށަކަށް ނުދެވޭނެ. ބުންޔާމީނަށް އޭގެ އަދަބެއްގެ ގޮތުގަ ޖެހޭނެ މިކޮޅުގަ މަޑުކުރަންށޭ، މާނަޔަކީ ގަނޑުވަރުގަ މަޑުކުރަންށޭ ދެން ޖެހޭނީ ދޯ ޔޫސުފްގެފާނުގެ އަރިހުގަ. ދެން އެއްކަލަ ބޭބެމެންތައް ވަރަށް ދެރަވާނެއްނު، ވަރަށް ކަންބޮޑުވާނެއްނުން ދޯ؟ ބައްޕަ ވަރަށް ދެރަވާނެއްނު ބުންޔާމީން ނުލާ ގޮއްސިކަމުގަ ވާނަމަ. ދެން ކޮންމެއަކަސް މި މީހުން ވަރަށް ދެރަވެގެން މި ދަނީ އެންމެ ފަހުން ބައްޕާގެ އަރިހަށް ދޯ އަނެއްކާވެސް ރަށަށް. ގޮއްސަ ބައްޕާފުޅު ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ކައިރީގަ މި މީހުން މި ބުނަނީ ބައްޕާފުޅޭ ބުންޔާމީން ވަރަށް ދެރަ ގޮތެކޭ ދިމާވީ ދޯ؟ ބުންޔާމީންގެ ދަބަސް ތެރޭގައޭ ކިރަން ބޭނުންކުރާ ކަށި އޮތީ ދޯ؟ އެކަމުގެ ސަބަބުން ބުންޔާމީން ޖެހިއްޖެ ރަށުގަ މަޑުކުރަން ދޯ؟ ދެން ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް ވަރަށް ދެރަވެއްޖެ ދޯ؟ އަނެއްކާވެސް ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް ލޮލުން ގެއްލުނީ، ބުންޔާމީން ވެސް އެކަލޭގެފާނުގެ ލޮލުން ގެއްލުނީ ދޯ؟ ދެން ކޮންމެއަކަސް ދެން ޖެހިގެން އައި އަހަރުގަ އަނެއްކާވެސް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ހުރިހާ ދަރިކަލުންތައް މިދަނީ އެއްކަލަ ވަޒީރު ކައިރިއަށް، ޔޫސުފް ޢަލައިހިއްސަލާމް ކައިރިއަށް ކާތަކެތި ހޯދުމަށްޓަކާ. އިނގޭ؟ ގޮސް އެމީހުން މި ބުނަނީ އޭ ޢިއްޒަތްތެރި ވަޒީރޭ ދޯ؟ ޢިއްޒަތްތެރި ޢަޒީޒޭ، ޢިއްޒަތްތެރި ވަޒީރޭ ދޯ؟ ތިމަންނަމެންގެ ވަރަށް ބަލިކަށި ލޮލަށް ނުފެންނަ ބައްޕައެއް ހުންނާނެ. އެ ބައްޕަ ވަރަށް ދެރަވޭ އެބަ ބުންޔާމީން މިކޮޅުގަ މަޑުކުރަން ޖެހޭތީވެ ދޯ؟ މިކަހަލަ ޝަކުވާތައް މިމީހުން ކުރަނީ ދޯ؟ މިމީހުން ދެން އެ ބުންޔާމީން އަޅެ ދޫކުރައްވާތޯ އެކި ގޮތްގޮތުން މި ވާހަކަ ދައްކަނީ ދޯ؟ ދެން އެންމެ ފަހުން އެއްކަލަ ޢަޒީޒް ދޯ، އެއްކަލަ ވަޒީރު ޔޫސުފް ޢަލައިހިއްސަލާމް އެމީހުންނާ މުޚާޠަބްކޮށް މި ބުނަނީ، ތިޔަބައިމީހުންނަށް އެނގޭ ހެއްޔޭ ދޯ؟ ތިޔަބައިމީހުން ޔޫސުފް ޢަލައިހިއްސަލާމަށާ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެ ބުންޔާމީނަށް ތިޔަބައިމީހުން ހެދި ގޮތް އެނގޭ ހެއްޔޭ ދޯ؟ ދެން އެއްކަލަ ހުރިހާ ބޭބެމެންތައް ވަރަށް ބޮޑަށް ހައިރާންވެ އަންތަރީސް ވާނެއްނު. ކިހިނެއް އެއްކަލަ މި ހުރިހާ ކާތަކެތި ބެލެހެއްޓުމާ ހަވާލުވެ ހުރި ޢަޒީޒަށް މި ނުވަތަ މި ވަޒީރަށް ކިހިނެއް ޔޫސުފްގެފާނު ވާހަކަ އެނގެންވީ ދޯ؟ ޔޫސުފްގެފާނު ވަނީ މިމީހުން މާ ކުރީ ޒަމާނެއްގަ ވަޅަކަށް ލާފަ ވަނީ ދޯ؟ މިމީހުން ހިތުން ޔޫސުފްގެފާނު ވަނީ މަރުވެފަ. ދެން މި ހުރިހާ ބޭބެމެންތައް ވަރަށް ހައިރާން ވާނެ ދޯ؟ ހައިރާންވެގެން ބުނަނީ، ތީ އަނެއްކާ ޔޫސުފް ހެއްޔޭ؟ އިނގޭ؟ ބުނީމަ ޔޫސުފްގެފާނު މި ބުނަނީ، އާ، ތިމަންނައަކީ ޔޫސުފޭ، އަދި މީ ތިމަންނަގެ އަޚް، ތިމަންނަގެ ބޭބެ ބުންޔާމީނޭ. ދެން ކިހިނެއް ވާނީ؟ ދެން އެ ހުރިހާ އެންމެން ވަރަށް ލަދުވެސް ގަންނާނެ ދޯ؟ މިމީހުންނަށް ހަނދާން ވާނެ ދޯ ޔޫސުފްގެފާނާ މެދު މިމީހުންނަށް ޢަމަލު ކުރެވުނު ގޮތް ދޯ؟ އެއްކަލަ ސަހަރާ ތެރޭގަ ހުރި ވަޅަކަށް މިމީހުން ދޯ ޔޫސުފްގެފާނު ލީ ދޯ؟ ދެން މިމީހުން ވަރަށް ލަދުވެސް ގަންނާނެ، ވަރަށް ދެރަވެސް ވާނެ. މިމީހުން ދެން ކީކޭ ބުނާނީ؟ ކޮން ވާހަކައެއް މިމީހުން ދައްކާނީ ދެން؟ ކީކޭ ކިޔާފަ މިމީހުން ދެން އަނގަ ހުޅުވާލާން ނުކެރޭނެއްނު އެއްވެސް ވާހަކައެއްވެސް ދައްކާކަށް ދޯ ލަދުން؟ ދެން ކޮންމެއަކަސް ޔޫސުފްގެފާނުގެ ބޭބެމެން ކައިރީގަ މި ބުނަނީ ހުރިހާ ބޭބެމެންނޭ، ތިޔަބައިމީހުން ﷲ އަށް އިސްތިޣްފާރުކޮށް ތައުބާވާށޭ ދޯ؟ އޭރުން ﷲ އިރާދަކުރެއްވިއްޔާ ތިޔަބައިމީހުންގެ ފާފަތައް ފުއްސަވާނެ ދޯ؟ މިއޮތީ ތިމަންކަލޭގެފާނުގެ ގަމީސްކޮޅެކޭ ދޯ؟ ޔޫސުފްގެފާނުގެ ގަމީސްކޮޅެއް މި ދެއްވަނީ ބޭބެމެން އަތަށް ދޯ؟ ދީފަ މި ބުނަނީ ބޭބެމެން ދާށޭ އެނބުރި ރަށަށް. ގޮސް ބައްޕަގެ މޫނަށް ތި ގަމީސް ޖަހާށޭ ދޯ؟ ބައްޕަގެ މޫނުގަ ތި ގަމީސް އަޅުވާށޭ ދޯ؟ އޭރުން ބައްޕައަށް އަނބުރާ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ދޯ؟ ދެން ކޮންމެއަކަސް ހުރިހާ ބޭބެމެންތައް އެނބުރި އަނެއްކާވެސް ރަށަށް މިދަނީ. ގޮއްސަ ޔޫސުފްގެފާނުގެ ބައްޕާފުޅުގެ ނުވަތަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ މޫނުފުޅުގަ މި ގަމީސް މި ޖައްސަވަނީ. ޖެއްސެވުމާއެކުގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމަށް އަނބުރާ ލޮލުގެ ފެނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވަވަނީ ދޯ؟ ދެން ކޮންމެއަކަސް ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ އަދި ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ހުރިހާ ދަރިންތައް، މާނަޔަކީ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ބޭބެމެންތައް ހުރިހާ އެންމެންތައް މި ދަނީ ދަތުރުކުރަމުން މިޞްރަށް. އިނގޭ؟ ގޮއްސަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ ހުރިހާ ބޭބެމެންނާ މި ބައްދަލުވަނީ ކާކު؟ ޔޫސުފް ޢަލައިހިއްސަލާމް. މިޞްރުގެ ހުރިހާ ޚަޒާނާތައް ބެލެހެއްޓުމާ ހަވާލުވެ ހުރި ޢަޒީޒް ނުވަތަ ވަޒީރު ޔޫސުފް ޢަލައިހިއްސަލާމަށް. ތިކުދިން ވިސްނާލާ، ޔޫސުފް ޢަލައިހިއްސަލާމާ އެކަލޭގެފާނުގެ ބައްޕާފުޅާ އެދިމާވަނީ ހާދަ ދުވަހެއް ފަހުންނޭ. ކުޑައިރުގަ އެކަލޭގެފާނު ގެއްލުނު ގޮތަށް ދެން އެކަލޭގެފާނާ ބައްދަލުވިއިރުގަ މިހިރީ ބޮޑު މީހަކަށްވެފަ، ބޮޑު ވަޒީރަކަށްވެފަ، ރަސްގެފާނުގެ ޚަޒާނާތައް ބަލަހައްޓާ މީހަކަށްވެފަ މިހިރީ ޔޫސުފް ޢަލައިހިއްސަލާމް. ތިކުދިންނަށް އެނގޭތަ؟ ބުނެވޭ ގޮތުގަ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ ޔޫސުފް ޢަލައިހިއްސަލާމާ އެ ބައްދަލުވީ 40 އަހަރު ފަހުން. އެހެންވީމަ ޔޫސުފްގެފާނާ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ މި ބައްދަލުވި ބައްދަލުވުމަކީ ވަރަށް ދިގު ޒަމާންތަކަކަށް ފަހުގަ ބައްދަލުވި ބައްދަލުވުމެއް. ދެން ޔޫސުފް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ބައްޕާފުޅު ވަޑައިގެންނެވުމާ އެކުގަ، އެކަލޭގެފާނު އެ އިށީނދެ ވަޑައިގެން އިންނެވި ގޮނޑިކޮޅުން ނުވަތަ ތަޚްތުން ތެދުވެވަޑައިގެން އެތަނުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅު މި ބައިންދަނީ ދޯ. ދެން އެއަށްފަހުގަ އެކަލޭގެފާނުގެ ޢާއިލާގެ ހުރިހާ އެންމެންތައް މި ސަޖިދައަށް މި ދަނީ ދޯ. އެހާ ހިސާބުން ޔޫސުފްގެފާނު އެކަލޭގެފާނުގެ ބައްޕާފުޅުގެ އަރިހުގަ މި ދަންނަވަނީ ކީކޭ؟ އޭ ބައްޕާފުޅާއޭ، މީގެ ކުރިން ފެނުނެއްނޫން ހެއްޔޭ ހުވަފެނެއް؟ ތިކުދިން ހަނދާންވޭތަ؟ ވާހަކަ ފެށުމުގެ އެންމެ ފުރަތަމަ ދުވަހުގަ ޔޫސުފްގެފާނު އެކަލޭގެފާނު ބައްޕާފުޅަށް ކިޔާދެންނު، ބައްޕާފުޅާ ތިމަންނަ ފެނިއްޖޭ 11 ތަރިޔާ، އިރާ އަދި ހަނދު ތިމަންކަލޭގެފާނަށް ސަޖިދަ ކުރާތި ދޯ؟ ދެން ޔޫސުފްގެފާނުގެ ބައްޕާފުޅު ބުންޏެއްނު އެއްވެސް މީހެއް ކައިރީ ނުކިޔާށޭ ވާހަކަ ދޯ؟ ކޮންމެއަކަސް އެދުވަހު އެ ފެނުނު ހުވަފެންފުޅުގެ މާނަޔަކީ މިއީއޭ ދޯ؟ ޔޫސުފްގެފާނުގެ ހުރިހާ ބޭބެމެން ސަޖިދަ ކުރި، ޔޫސުފްގެފާނުގެ ބައްޕާފުޅު ސަޖިދަ ކުރި، އަދި ޔޫސުފްގެފާނުގެ މަންމާފުޅު ވެސް ސަޖިދަ ކުރެއްވި. އެހެންވީމަ، ތިކުދިންނަށް އެނގިއްޖެއެއްނު މި ވާހަކައިގަ މި ވީ ގޮތް ދޯ؟ އެންމެ ފުރަތަމަ ދުވަހު އެ ފެނުނު ހުވަފެނުގެ ތަޢުބީރަކީ، އެ ހުވަފެނުގެ މާނަ އެންމެ ފަހުދުވަހު ވެގެން މިދިޔަ ދޯ؟ ހުރިހާ އެންމެން ސަޖިދައަށް މި ގޮސްގެން މިހިސާބުން މި ވާހަކަ މި ނިމިގެން މިދަނީ ދޯ؟ ކޮންމެއަކަސް އޭގެ ފަހުގަ ދުވަސްތަކުގަ ޔޫސުފްގެފާނުގެ ޢާއިލާގެ ބޭފުޅުންތައް، މާނަޔަކީ ޔޫސުފްގެފާނުގެ ބައްޕާފުޅު ޔަޢުޤޫބް ޢަލައިހިއްސަލާމާ އަދި އެކަލޭގެފާނުގެ ޔަޢުޤޫބް ޢަލައިހިއްސަލާމްގެ ހުރިހާ ދަރިންތައް ވަރަށް އުފަލުގަ މިޞްރުގަ އޭގެ ފަހުން އުޅެމުން ގެންދިޔަ. ކޮންމެއަކަސް މި ކިޔާދިން ތިކުދިންނަށް މި ކިޔާދިން ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ތިކުދިންނަށް ކަމުދިޔަ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. އެހެން މި ވާހަކައިން އަހަރެމެންނަށް އެބަ ވަރަށް ގިނަ ފައިދާތަކެއް ލިބިގެންދޭ ދޯ؟ އޭގެ ތެރެއިން އެއް ފައިދާއަކީ، ދަތި އުނދަގޫ ހާލަތްތައް ކޮންމެ މީހަކަށް ވެސް ދިމާވާނެކަން ދޯ، ކޮންމެ މީހެއްގެ ހަޔާތުގަ ވެސް ދޯ؟ އެގޮތުން ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް އެންމެ ފުރަތަމަ އެ ދިމާވީނު ދަތި އުނދަގޫ ކަންތައްތަކެއް ދޯ؟ އެކަމަކު ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް ކެތްތެރިވަޑައިގަތީނުން ދޯ؟ ހަމަ ތިކުދިން ވެސް ދިރިއުޅުމުގަ ދިމާވާ ކަންތައްތަކަށް ޖެހޭނެ ކެތްތެރިވާން އިނގޭ. ދެވަނަ ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލާ ހިތް އޮތީ އެއްވެސް ކުއްޖަކު ނުވާނެ އަނެއް ކުއްޖަކަށް ލިބޭ މޮޅަކަށް ނުވަތަ އަނެއް ކުއްޖަކަށް ރަނގަޅު ގޮތް ވާން ހެދީމަ އެއްވެސް ކުއްޖަކު އެކަމާ ރުޅިއައިސްގެން ނުވާނެ، ހަސަދަވެރިވެގެން ނުވާނެ ދޯ؟ އަހަރެމެންނަށް މި ވާހަކައިން ވެސް އެނގިގެންދޭނުން ދޯ؟ ޔޫސުފްގެފާނު ދެކެ އެކަލޭގެފާނު ބައްޕާފުޅު މާ ލޯބިވާތީވެ ދެން ތިބި ހުރިހާ ބޭބެމެންތައް ޔޫސުފްގެފާނު ދެކެ ރުޅިއައީ ދޯ؟ އަސްލު އެއީ ކޮށްގެން ވާނެ ކަމެއް ނޫނެއްނުން ދޯ؟ އެހެންވެ ތިކުދިން ވެސް އެއްވެސް ކުއްޖަކު ނުވާނެ ހަސަދަވެރިވެގެން އިނގޭ. އަނެއް ކުއްޖާ މޮޅު ކަންތައްތައް ވާތީވެ ތިކުދިން ނުވާނެ އެކަމާ ރުޅިއައިސްގެން ވެސް އިނގޭ. އަނެއް ނުކުތާއަކީ އަހަރެމެންނަށް މި ވާހަކައިން މި އެނގެނީ އެއްވެސް ކުއްޖަކު ނުވާނެކަން ދޮގު ހަދައިގެން ދޯ؟ މިހާރު އެކަމަކު ޔޫސުފްގެފާނު ބޭބެމެންތައް ދޯ ބައްޕައަށް އައިސް ދޮގު ހެދީ ދޯ؟ އެހެންވެ ތިކުދިން އެއްވެސް ކުއްޖަކު ނުވާނެ ދޮގެއް ހަދައިގެން މަންމައެއްވެސް ބައްޕައެއްވެސް އަދި އެއްވެސް މީހަކަށް އިނގޭ. އަދި ހަމަ މިއާއެކުގަ އަހަރެމެންނަށް އެނގިގެންދާ އަނެއް ނުކުތާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އެމީހާ އުޅޭކަމުގަ ވާނަމަ، އެމީހެއް ދުނިޔޭގަ ބާއްޖަވެރިކަންކަން އެމީހެއް ހުރީ ދޯ؟ އެހެންވެ ޔޫސުފް ޢަލައިހިއްސަލާމް ވެސް ދޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ކެތްތެރިވަޑައިގަތީ ދޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރުންމަތީގަ ދެމި ހުރީ ދޯ؟ އެންމެ ފަހުން އެކަލޭގެފާނު ބޮޑު ވަޒީރަކަށް ވެގެން ގޮސް، ޔޫސުފް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެމަތީގަ ވެސް ހެޔޮ ގޮތްތައް މިންވަރު ކުރެއްވި ދޯ؟ އެހެންވީމަ ޔޫސުފް ޢަލައިހިއްސަލާމްގެ މި ވާހަކަ ތިޔަ ހުރިހާ ކުދިންނަށް ކަމުދިޔަ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެހެންވީމަ އިރާދަކުރެއްވިޔާ އެހެން ދުވަހަކު އަނެއްކާ ތިޔަ ކުދިންނާ ބައްދަލުކޮށްލާނަން. ކީރިތި ޤުރުއާނުގަ އައިސްފައިވާ ވާހަކަތަކުގެ ތެރެއިން ކޮންމެވެސް ރީތި ވާހަކައެއް ތިޔަ ކުދިންނަށް ކިޔާދިނުމުގެ އުއްމީދުގަ. އެހެންވީމަ ހުރިހާ ކުދިންނަށްވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.